ค่ะพี่น้อง สวัสดีค่ะ โอ้ย โอ้ย ค่ำมืดแล้ว บ่ทันฮอดเฮือนอยู่ นี่คือเขาเนี่ยเขาสิได้มีแฮงนอนหลับ บ่ไปจักเทื่อ มาเผา ไปอาบ คงพ่อหาเขาอยู่ ไปอาบน้ำแล้ว กะมากินข้าวร่วมกัน บัดทีนี้ โอ้ย พากินค่ำแหน่เด้อ ยายยากหลาย อันนี้ก็ป่นแอบเด้อค่ะเด้อ คิดอยาก ป่นกบ แล้วก็อันนี้ขาหมู อุ้ย ขาหมูน้ำแห้ง ผัก ยอดบักบวบลวก ยายใหญ่ฝากให้ ยอดผักกะเสกบ้านๆ ยอดอียม ผักกะเดา อุ้ย มีผักกะเสกนำ ยอดผักอียมนำ ผักบุ้งสดนำ โอ้ สุดยอดเลย ถ้าแต่พระเอกรองโตโก่งแม่นล่ะ พ่อใหญ่ดราม่า อยากกินแต่ผักเด้อ พ่อใหญ่ดราม่า ตาโดย มิดอิ่มซิม ยังป้อนหมอหน่อยอยู่ บ่ได้ถ่ายตอนเฮ็ดดอกค่ะพี่น้อง เพราะว่ามันยาก คันถ่ายมันช้า หิวแล้ว แม่น นี่กะเห็ดที่เฮาหามาเบิ่งติล่ะ สองกะตา ล้างแล้วพักไว้ นึ่งกินแต่เห็ด เห็ดอิหยังเกาะ เห็ดถ่าน เดี๋ยวสิเอาะตามออเดอร์เด้อค่ะเด้อ ออเดอร์ลูกสาวยายจาเมกา 500 ถ่านเหมาเบิดเลย ขอบคุณหลายๆ เด้อ เพื่อนเอ้ย เพื่อนเถิน มาพร้อมแล้ว พร้อมหน้าพร้อมตา สวัสดีค่ะพี่น้อง สวัสดีครับ มาเด้อกินข้าว มา มื้อนี้คนอยู่เฮือน นั่งทาโดนๆ เบิ่งเป็นหยังคนจะอยู่เฮือนเพิ่นใส่เสื้อสาว เจ้าจุ๋ยมาทุกคน สาวจุ๋ยเลาะหมูคือกันเด้อ พ่อปานว่าเพิ่น สาวจุ๋ยเลาะหัว พ่อปานว่าเพิ่นได้ไปเลาะหานำเขา สาวจุ๋ยเลาะหัวตัวนี้ ตัวนี้สาวจุ๋ยเลาะเห็ด กิน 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 มานี่ สาวจุ๋ยเลาะเห็ดนะ นี่แล้ว ดีเลยแหละ ตั้งเห็ดให้หล่อนเด้อ คนบ่มีแข้ว คนมีแข้วกินมันสิยาก ล้างมือ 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 บ่เห็นจม เมื่อล้างมือนี่จมแม่ แม่โดย จมมาจากไหน มันยาก จมมามันยากเนี่ย ก็ล้างคราวเดียวเปล่าดิ เฮ้ย ซุมื้อล้างมาเจ้าว่าจักปีมา จักปี นี่ มามื้อนี้มาลอง ปีนี้ เจ้า ข่อยน้อยใจคือกันเด้อเจ้า ว่าล้างเห็ดหยังน้อยใจ ที่มือตก ที่มือตกวะ เอาไปให้หมดบ่ ผักกะเดา ผักกะเดากินกับหยังกะแซ่บ ว่าแต่ลวก แม่ดู ล้างมาจักปีมาแล้ว มันมาห่วงมาถ่วงมื้อนี้เด้อ ก็มื้อนี้หยะ ก็ บ่ มื้อนี้มาล้างเลยดิ เออ มาเด้อ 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 คนกบครับ ผู้ ใดสิมา เอา ขาหมูแหน่ คนกบแหน่ เออ ใส่ซอสกลาง อย่าใส่ซอสกลาง ซดแกงเห็ดเด้ เออ อิหยังวะ มันลงข้าว พี่น้อง บรรยากาศแล้งๆ จังซี่บ่มีมาดนละ หลายมื้อ เบิ่งเด้อ เขายังมาเด้อหลาย อย่าเฮ็ดจัง กินอิ่มแบบนี้ ยัง กำลังสิมาซดน้ำปลา ตำทะเลคนเดียวเชิญสิมา ตำทะเลนะ โอ้ย ก็บอกว่า เดี๋ยวใกล้สิแกะอีกุ้งให้หมดเลย ตำอยู่บางหนองนี่จังได๋ แม่น นี่ หน้าเฮือนเลย หน้ากำลังไหลมา อยากกินปูน กายเอาช้อนอันนี้มาอีกให้ลูก ช้อนสั้น ช้อนสั้น ตำมาช้อนกลาง เป็นด้วยนี่แม่ อันนี้ มีแต่ช้อนกลางยาว น้อยๆ ครับ เวลาเนาะ แม่น ไปเอาเองนะ มาหลายผู้ ก็พี่น้องแซ่บแซ่บ ผักหลาย พี่น้องมาเด้อ ผักบ้านๆ ผักบ้านหินริมรั้ว เมื่อไหร่ค่ะ ต้องเก็บไว้นี่ทุกขั้นตอนเนาะค่ะพี่น้อง น่ะ ครับ มาโพด มาเลย ครับ ให้แขกหลายเอาโพดพร้อม คุณนั้นมา คุณว่า เรื่องติดทาง ก็มาถามโซเลเรื่องเห็ด เดี๋ยวผักให้ดู อย่าไปกินแต่หมูหลาย เดี๋ยวหมูยังกินหมู หมูยังกินหมูอยู่ ได้หมูหน่อยมาเหลือตัวหนึ่ง หมูหลอดตายเหลือตัวหนึ่ง เอามา ทำอะไรลายมือวะ แล่นลิ้นไต่อู เจ้าของนอนเผาหมู หมูจักตัววะตัวเดียว 14 เหลือตัวหนึ่ง 15 15 ถ้านับตัวน้อยๆ ก็ซ้ำมันขวดเอ็มร้อยก็สิ 16 ตัว นี่ ได้ตัวเดียว บักยางหมานแดง ตัวเดียวสงสัยก็สิ กระโดยก็สิเลี้ยงอยู่บ้านได้ล่ะพี่น้อง เพราะว่าได้เลี้ยงมันแล้วก็บ่กล้าเอาไปไว้ในคอกหรอกนะ ได้คือเก่า เดี๋ยว เดี๋ยว รวมกันมันได้ประมาณจัก 10 กว่ามื้อก่อน ถ่ายเบิ่ง เดี๋ยวยูยีก็ ไปหยอก เดี๋ยวมันนอนลง เดี๋ยวยูยีก็จะไปขาบแล่นเนาะ เออ นอนลงอยู่ไหน มันไปนอนเผากันอยู่อีก เออ ตัวผู้หรือตัวเมีย มันหอมเลยน่ะ ตัวผู้ โอ้ย ตัวผู้ตั้งชื่อว่าบักเดียว เดียว บักโดดเดียว เดียว แต่ว่านอนไปนอนมา เนี่ยไปทางกลางๆ มันนอนอยู่เทิงหัวนี่ครับ หมา กูว่ากูบ่โดน กูบ่โดนกลัว มันครบหรอก มันหัวของเลี้ยงกันหมาก็ได้ เดี๋ยวมันเอากระเบียงมันอยู่เงื่อนนี่นะคือโดย เด็กตัว ดีๆ เด้ คนหนึ่ง มันเลี้ยง มันใหญ่ เออ มันเป็นคือสัตว์เลี้ยงได้เด้ แต่มันใหญ่กว่านี้เอาไปส่งอยู่ มันมีหมูขัง ขังมันขี่กันใหญ่กว่านี้มี หาแต่มันขี่แล้วเนาะ เว้ย มันเข้าห้องน้ำสิ สั่งว่า แต่มันลากของไปเกลือแม่มันแหละเนาะ สวนผัก ไปหาพวกเขาหลวงพ่อ คือหมู่หลวงพ่อ เออ คือหมู่หลวงพ่อ วัดใดวะ มันก่อนมีเลย มันลากไปให้หลวงพ่อ บ่ หมูที่ไปบาทได้หลวงพ่อเนี่ย ว่าแต่เฮาเฮ็ด แล้วเราได้ของกลับแล้วก็กินใส่ ว่าแต่เฮาสอน หมาก็ไป หมูก็ลากไป หมาก็ลากไป ตอนน่ะ อันนั้นมื้อนี้ว่าขาว ผักกระเดา เปาะปักเปาะบอก แล่นหาเลยเด้ น่ะ เออ แต่เบิ่งแต่เรื่องซื้อไปเรื่อย แต่เบิ่งเรื่องมันสิ อันนี้ซื้อมันไป ตัวมึงต้องมาเลี้ยง มึงขาของคนเด้อ มึงเลี้ยง แต่ดำมันสิเลี้ยงมันอยู่ อันนี้สิเนาะ นี่แล้วมึงมาเลี้ยงมึงอยู่ มันได้คิดตอนแบบนี้มาก นี่ข้างจะกินอยู่ กินคนเดียว คนเดียวคน เสีย แบบนี้เนาะ ประหยัด อยากเสียครับ กินน้ำยา เดี๋ยวออกมา ของว่าน้ำยาตัวเข้มข้น กินอ่างไปนำ คุยกันไปนำ นี่ค่ะพี่น้อง มาบ่อยู่กับกลุ่มผม น้ำบ่ ผักหลาย เอาบ่หมู เอ้า เพิ่มพลังหน่อยจังหน่อย เอาตีนบ่ ตีน หรือเอาตีนบ่ เอาตีน ค่ะ เอาตีนหมูอ่ะดูนี่ บ่ได้เอาตีนคนเลย เอาตีนหมู ตีนเขายังกวนกันได้ เพิ่นนั่งมื้อนี้แหม จังใดน้อ จังใดน้อ จังพากันไปด้นแท้ ไปด้นแท้ มึงก็โทรหา เพิ่นว่า มาโทรพี่น้อง อยากหา ก็เลยว่า โอ้ย ท่านเขากินก๋วยเตี๋ยวแล้ว โอ้ โทรไปละติว่าเขากินก๋วยเตี๋ยว บ่ได้ฮู้เพิ่นเว้ย ขนาดว่าป้านนี่เขากินก๋วยเตี๋ยวแล้ว มันเที่ยงแล้ว น่าโทรไปวันหนึ่งนี่นะ เพิ่นว่า โอ้ โอ้ คือนอนแม่ มื้อนี้โทรมาก็ยากรับมื้อนี้ แต่โทรไป มันโทรไป มันจะ เฮ็ดมัน เฮ็ดมันได้ต่อเนื่อง ต่อเนื่องนะ บ่รับ บ่โทรแล้วว่าเขาเฮ็ดคลิป แต่เขาสิโทรมาหา ว่าซั่นว่า ค่ะ แล้วเฮ็ดอีหลีว่ะ เด้อพี่น้อง แซ่บ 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 แซ่บดิ ดี ดีกิน เดี๋ยวลองจิ้มมันแซ่บ ผมปรุงใหม่แล้ว คือผักไม่หลาย ขอนิดหน่อย ถึงบ่ผักตัวนี้ มันมีอยู่ข้างบน นี่ผักกะเหล่านี่ ผักกะเหล่า กระโดดผักหาย เขาบอกให้ไปหาผักหายได้ผม ผักกูสิลงไป เออ เขาลือเขาซาเห็ดเผิ่งขมหลาย แต่ว่าเขาจะสิไปตามล่าหาเห็ดละโงกกับเห็ดปวกเด้อค่ะพี่น้อง ไปมาปนเขาทีหลังดอก เขาเอาก่อน เอาก่อน ไปก่อนที่ไปในโดด บ่ยากเลย เราไม่ได้ถีบลงปุ๊บเลย แม่นบ่ บ่ยอดรูดเลย มันถีบบ่ได้แล้ว กูก่อนแอวมึงมันอยู่ถีบได้ ไม่ใช่ก่อกันนี่ ว่าทับทานี่เกี่ยวกับเนี่ย นี่ทางทางนี่ ก่อกันเอาเหยาะ โอ้ ป้าน หุงเก็บปลาถึงผมจะมันอยู่อันใด หมู่แต่ปลาผักกะเหล่า แซ่บพี่น้องแซ่บ โขกปลามันแคบ ก็เลยเอาซาเล้งไป มันกวน หนาม มันขูด ขูดรส คันแม่นอันนี้อีหลี เพิ่นจังสิ มันเป็นตะไบ มันหกขอโทษ แต่ว่าซุมื้อนี้ หม่องใดหม่องนั้นก็เห็นว่ามันออกเนาะ ขมๆ ความจริงสาวเจิดมักรสสีดำ พอดีมันบ่มี ก็เลยได้สีขาว มันก็เลยเนี่ยเห็น เห็นห้อย เพราะว่าเห็ดเผิ่งขมนี่กำลังสิออก ฮะ ว่าหม่องใดก็เห็นแต่เขาถ่ายเห็ดเผิ่งขม เห็ดละโงกก็มี เห็ดปวกก็มี จะบ่เห็นติ เห็นอยู่ มันก็มัน เยอะ เยอะมาก ก็เยอะ เยอะ เห็ดเผิ่งขม ไปอยู่ค่ะ เฮ็ดเป็นเนื้อรสมัน ให้ว่าตัวเจ้าของ จังสะใจดี แกงแมงสองข้างก็บ่เปื่อนบ่เดือด แกงเปลือกบักแตงโมใส่ปลาทู ใส่ปลาทู แตงโม ไม่ถึงเปิดด้วย แซ่บ แกงอีหยังวะ แกงอีหยังวะ สอนกลางบ่เปิดจักเทื่อเลย สอนกลางบ่ได้ใส่งานเลย ถามมาไว้ที่เขา ลงมาสิ บ่ แล้วก็เดือด เนี่ย เอาว่าลงมาหาลูก ลงมาดูเดือนหน้า เดือนหน้านี่เนาะ ลงมา นั่นหาว่าเปิดเทอมเหรอ เปิดวันที่ 1 นี่ เอาเลย นี่พี่น้องแซ่บแซ่บ แซ่บอีหลี มาถึงเสาร์อาทิตย์นี่มันจะได้อยู่นั่น เปิดเทอมวันนี้ก็บ่ปิดได้อ แต่เบิ่งเรื่องโรงเรียน อันนี้เปิดวันนี้ แม่น บ่มีการปิดเทอมบ่ได้วันนี้ เพราะว่ามันถึงช่วง ยาวเลย แซ่บเนาะยาย แซ่บแซ่บ กินผักเบิดอันนี้เลย หอบเลยพี่น้องเอ้ย หมูก็กินเอา กินเอา หมูกินผัก มันมีแฮงใจแน่ล่ะ อุ้ย มีหยัง เป็นหยังหรอ เป็นยา น่ะ ไม่กินยา โอ้ย ตกอกตกใจ ผมละตื่นนำ ว่าทหารนี่บ่ได้กินบ่เทื่อดอก เอ้า บ่ค่อยกินตอนกับเขาเลย ตอนกับเขา เอาไหม กินตอนกับเขา ตักขอให้ตาทองกินคำหนึ่ง แพทย์เสียง ลูกกับเขาเนาะ เราก็ตกใจ นึกว่าแต่ ว่าแต่บ่ค่อยว่าแต่เรามีอิหยังแซ่บ ๆ ว่าแต่มีของกินเนาะ เออ บ่หลงเดี๋ยวหมู่เจ้าก็เจ้าก็หลง อุ้ยเหรอ ใช่สิ ลืมเอาของแซ่บบันไดมากินบ่เนาะ เดี๋ยวแถมของแซ่บเจ้าของ เฮ้ย น้ำมันจะยากกว่าไว้คือ เพราะว่าที่เขาเขา ที่เจ้าของ อำเภอที่ พร้อมอาหาร อุ้ย พร้อมอาหารเลยเขาอะ ดีเลย ลงดีเด้อ โอ้ย บ่ว่าจะย้ายดอก ข่อยน่ะ ตอนนั้นเขาจะว่าให้ลูกหลานเบิ่ง ให้ลูกหลานเบิ่ง ลูกหลานก็บ่ ลูกหลานเบิ่งว่ายาสิยามใด ให้ลูกหลานใส่ใจ เขาว่า คนเฒ่า หากลูกหลานบ่ใส่ใจดอก ว่าแต่ผู้ใดกัน กินผิดแล้วก็แล้วไปเลย อู้ แต่กี้เบิ่ง สมเบิ่งยายแกนนี่ ไปตานี่อยู่ เพราะว่าอีหลีเลย เพราะว่า เอาหน่อยบัดเนี้ยก็ยังมันจื่อว่ามันได้กันใน กินทันทีเลย บ่ได้เอามานำซ้ำ มันสิหุมปากเลย อะ เลย บ่ได้เอามานำ ข่อยก็จะท้อง แต่ต้องเอาอีก ที่เพิ่มพลัง ทั้งแรงหลายๆ เราท้อง เราว่า เรากินหลายอยู่ทั้งแรง กินหลายบ่ได้ บ่แต่ทั้งเช้า หยัง มันจะขับท้อง เออ เราหนักบ่ จันจะเลิศนะ อร่อยบ่ พอแล้วครับ แต่กินได้อีหลีทั้งแรง กินได้อยู่ อันนี้แหละ ย่านมันยาก จบคลิปกินข้าวแลงร่วมกัน กับปูนกับผักประเภทส่ำนี้เด้อค่ะ พี่น้อง ขอขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ลาไปก่อนค่ะ สวัสดีค่ะ สวัสดีค่ะ มันสิยาว เยี่ยม อย่าลืมกดไลค์กดแชร์เลยด้วยจ้า หมูนี่ไหมล่ะ แจ่ว กลับไปบ่ได้ แต่กินหนูไปได้ มันถือขา ถือกลับ ถือกับดัก เพราะว่าเขาให้อยู่เฮือน ถือกับขาหลัง อยู่สะพอยนี่ มันตามเขา หนูไปบ่ได้ หนูถือกลับ อร่อย มันค่อยแนมทางเขาเห็นดอก